އާދެ، މި ހިސާބުން ބަހުސްގެ މަރުހަލާ މި ނިމުނީ. އަޅުގަނޑު ފަހުބަސް އިއްވުމަށް ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޔާމީނަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ހަމަ ފަހުބަހެއް ގޮތުގަ ދަންނަވާލަން ބޭނުންވަނީ، ކޮމިޓީ މަރުހަލާގަ މި ބިލް އިތުރަށް ދިރާސާ ކުރައްވާ އަދި ގެންނަ އިސްލާހުތަކާ އެއްކޮށް، މި މަޖިލީހުން ވީހާވެސް އެންމެ އަވަސް ފުރުސަތެއްގަ މި ބިލް ގާނޫނަކަށް ހައްދަވާ ދެއްވުމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ހިސާބުން ސަރުކާރު ފަރާތުން ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޔާމީން ހުށަހަޅުއްވާފައިވާ ދިވެހިރާއްޖޭގެ ފޮރިން ސާވިސް ބިލުގެ ބަހުސްގެ މަރުހަލާގެ ހުރިހާ ކަމެއް މި ނިމުމަކަށް އައީ. ބިލާ ގުޅޭ ގޮތުން ނަގަންޖެހޭ ވޯޓު މިއަދު 1:30ގެ ވޯޓު ވަގުތުގަ އޮންނާނެ ވާހަކަ ވެސް ދަންނަވަން. އެޖެންޑާ.